พี่น้อง โอ้ย ข้อยดีใจ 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 หมอลำดังมาเม้นข้อย หมอลำดังมาเม้นข้อย ตอนข้อยนำเสนอข่าวลาว หมอลำบ๊อบบี้ ธีรวัฒน์ เวฬุวัณย์ หมอลำกลอนประยุกต์ที่มีชื่อเสียงโด่งดังระดับประเทศพู้นเด้ บ่แม่นธรรมดาเด้ หมอลำบ๊อบบี้ ธีรวัฒน์นี่นะ งานลาวติดๆๆๆ กันเว้ย บ่มีบามื้อเว้น มื้อบามื้อเว้น พี่น้องเอ๋ย ลาวป่วย ลาวเข้าโรงพยาบาล ไปผ่าตัดฝีคัณฑสูตร จู๋จ๋าหาเล่นได้เข้าโรงพยาบาล ข้อยก็เลยมานำเสนอข่าวลาว งานลาวก็มีหลาย จนว่าได้ให้หมอลำผู้อื่นไปลำแทน ข้อยก็นำเสนอข่าวว่าลาวว่าเข้าโรงพยาบาลด่วน มาผ่าตัดด่วน ข้อยก็เว้าเรื่องลาวว่าลาวเป็นหมอลำกลอนประยุกต์ ที่ลาวเป็นผู้หนึ่งที่ซ่อยอนุรักษ์รักษารื้อฟื้นหมอลำกลอนบ่ให้ถิ่มตายมาลัยศูนย์ เนื่องจากว่าหมอลำกลอนมานับกำลังสิสูญแล้ว อันนี้ละบรรดาหมอลำนี่ละมาเฮ็ดเป็นลำกลอนประยุกต์ เฮ็ดให้สืบชะตาชีวิตหมอลำกลอนยืดไปอีก นั่นละ บ่ให้เป็นการอนุรักษ์รักษาวัฒนธรรมอีสานบ้านเฮาไว้ ให้อยู่ไปนานเท่านาน สืบฮอยตาว่าฮอยปู่ไว้ บ่ให้ถิ่มตายมาลัยศูนย์ หมอลำกลอนให้อยู่ไปยาวนานตราบนานเท่านาน ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า ซุมผู้เฒ่าเฮานั่นให้รักษานี่ ลาวซ่อยรักษาอนุรักษ์หมอลำกลอนประยุกต์ ข้อยก็เลยมานำเสนอเรื่องราวชีวิตลาวพี่น้อง ว่าลาวป่วยเข้าโรงพยาบาล ลาวผันมาเม้นข้อย ลาวมาเม้นข้อย ขอบคุณหลายๆ ครับ พะนะว่า ตอนนี้ออกจากโรงพยาบาลไปรักษาตัวอยู่บ้านแล้วว่าซั่น หมอลำธีรวัฒน์แม่สู มาเม้นข้อยก็ดีใจแล้วเนาะเฮ้ย เฮาเสนอข่าวเพิ่น เพิ่นมาเม้นเฮา เฮาก็ดีใจ เฮาก็มีกำลังเอิกกำลังใจ ข้อยเป็นเอฟซีลาวโดยตรงนำเด้ หมอลำกลอนหลายกลอนข้อยแกะมาแต่ของลาว บ่แม่นเว้าปากเว้าเอาเป็นเด้ ลำ โอ้ย กลอนลางกลอนนี่ข้อยมาลำไว้ในข่าว ลำเสนอข่าวก็มีกลอนลาว กลอนอีหยังชีวิตบ่แน่บ่นอนนั่นแหม น้อยบ่โดนกะสิเฒ่า เขาสิเอิ้นว่าคนแก่ หลานเหลนลูกเต้าเต็มบ้านครับพะลาน บ่ทันนั้นทันโดนผันตายหนีจากพราก ผัวเมียและลูกน้อยไปจ่อยบ่ต่าวมา ภรรยาหรือผัวแพงเอ้ย ก็ไปส่งฮอดแค่ดอนป่าช้า เผาแล้วก็เลิกลา ไฮ่นานาดี เงินคำแก้วงัวควายม้ามิง เอาไปนำกะบ่ได้ เอาให้กะบ่เอา นี่ล่ะ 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 กลอนนี่ล่ะ ข้อยก็ไปแกะมาจากของลาวพี่น้อง จั่งว่าข้อยมักลาวหน่อย มักลาวหลายน่ะ บ่แม่นปากเว้าเอาเป็นซื่อๆ เด้ เป็นเอฟซีหมอลำธีรวัฒน์โดยตรง ข้อยเนี่ย ข้อยน่ะ กลอนนี่แกะลาวตอนที่ลาวไปในยูทูบ ตอนลาวแสดงคู่กันกับหมอลำนันทนา แก้วเสด็จ พี่น้องเอ๋ย โอ้ย ลำทางสั้นข้อยก็แกะนำลาว แม่นว่าอิหยังเกาะ มื้อนี้ศรัทธาท่านทำทานแจกจ่าย คนก็หลายมากล้นมาเต้าร่วมงาน กลอนนี้ข้อยก็แกะนำลาว ตั้งแต่ลำกับหมอลำนันทนา แก้วเสด็จ ซุมื้อนี้ไปลำกับหมอลำหอมจันทร์ หอมจันทร์ดาวดวงเด่น พี่น้องเอ๋ย หมอลำหอมจันทร์นี่ก็โธ่ ม่วนซื่นโต้วาทีกันสนุกสนาน บัดยามฟ้อนก็นำกันลองซองลองซอง บัดยามเพิ่นกินเหล้านี่เมาเซลิลิลิ คือดอกหมอลำหอมจันทร์ ตลกโปกฮาปล่อยมุกแต่ละมุกนี่โธ่ๆ เว้ากับหมอแคน สอยกับหมอแคนนี่ก็เด็ดขาด หมอลำหอมจันทร์นั่นน่ะ ลำคู่กันกับหมอลำธีรวัฒน์นี่โธ่ ยกโป้แถมก้อยแถมสร้อยเส้นส่ำแขนเนี่ย ม่วนคักม่วนแน่ ถืกใจพ่อถืกใจแม่หลาย แม่จ้าง แม่จ้าง กับพ่อหมอลำสองคนนี่ พ่ออีแม่ข้อยเอ๋ย หั้นแล้ว บัดนี้หมอลำ บ่แม่นแต่หมอลำธีรวัฒน์มาเม้นข้อยดิ หมอลำหอมจันทร์ก็มาแชร์โพสต์ข้อย พ่อ ข้อยดีใจหลาย หมอลำหอมจันทร์ ข้อยก็เอฟซีเจ้า หมอลำหอมจันทร์เอ๋ย ลาวมาแชร์โพสต์ข้อย โอ้ย ถืกใจหลาย นี่ล่ะ ข้อยเลยมาเว้าสู่ฟังว่าข้อยดีใจ ข้อยดีใจ หมอลำดังสองคนเลยนะ คนหนึ่งมาเม้น คนหนึ่งมาแชร์โพสต์ จะไม่ให้ผมดีใจได้ไงล่ะ ผมอ่านข่าวใคร เข้ามาเชียร์ผม ผมก็ต้องดีใจเป็นธรรมดาละเช ที่สำคัญเป็นหมอลำดังด้วย หมอลำหอมจันทร์ หมอลำธีรวัฒน์เนี่ย โอ้ย คนมักเบิดบ้านเบิดเมือง ไปลำทางไหนนะ โอ้ย ฟ้อนใส่ลองงองลอง ม่วนหลายพี่น้องเอ๋ย สอยกะสอยม่วน นั่นล่ะ มาเว้าเรื่องหมอลำ มาเว้าเรื่องหมอลำหอมจันทร์ หมอลำธีรวัฒน์ พากันมาเม้น พากันมาแชร์โพสต์ข่อย โอ้ย ขอบคุณหลายๆ เด้อ งานกะไหลมาเทมา เงินกะไหลมาเทมา คือน้ำแกง ไปแสดงทางใดแท้ เอฟซีแตกจนจน จนล้นอังสนาม ป่วยกะส่วงให้เซาซะเด้อ หมอลำธีรวัฒน์เอ๋ย เจ็บหนักกะให้ทุเลา เจ็บเบากะหายหายให้ส่วง คุณหมอรักษา เทวดาคุ้มครอง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี บัดทีเนี่ย แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเฮอะอย่าสู่มาเปลี่ยน นับแต่นี้ไปแรกแฮก แต่นี้ไปหน้า ให้หอมย่ำทุกบักก้ม ให้หอมอมทุกบักเอ้ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยง หอยอย่างหยดย้อยน้ำก้นอย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมองเด้อ ใส่ส่วงให้เซาซะ มั่นยืน มั่นยืน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ